އައްސަލާމު ޢަލައިކުމް. އާދެ، 90 ޕްލަސް ގޯލްޑް ކަޕްގެ ސެމީ ފައިނަލަށް ރާ އަތޮޅު އަލިފުށި ދަތުރުކުރުން އަޅުގަނޑު ދަންނަވާނީ މި ރާ އަތޮޅުގެ ފުޓްބޯޅައަށް ވެސް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ފަޚުރަކާ ވަރަށް ބޮޑު ޝަރަފެކޭ. އާދެ، މިރޭ ސެމީ ފައިނަލްގަ އައްޑޫ ސިޓީއާ ބައްދަލު ކުރާއިރު އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މުޅި ރާ އަތޮޅު އެއްކޮށް މިއޮތީ އަލިފުއްޓާ އެކުގައި. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި މުބާރާތުން ރަނގަޅު ކާމިޔާބެއް، އާދެ، ޗެމްޕިއަންކަން ރާ އަތޮޅު އަލިފުއްޓަށް ލިބިގެން ދިޔުން. އަދި އަޅުގަނޑު ދަންނަވާނީ މިރޭގެ މެޗުގެ ސްކޯއެއް ބަލާއިރުގަ 2-0ކުން އަލިފުށި މެޗު ކާމިޔާބު ކުރާނެ ކަމަށް. 90 ގޯލްޑް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ރާ އަލިފުށި ޓީމް ދައްކަމުންދާ ކުޅުމާމެދު އަޅުގަނޑު ހަމަ އުނގޫފާރުގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ހަމަ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވަން. އަޅުގަނޑު އެދެނީ މިރޭގެ ފައިނަލް މެޗުގަ، މިރޭގެ ސެމީ ފައިނަލްގަ ވެސް ރަނގަޅު ކުޅުމެއް ދައްކާ މި އައްޑޫ ސިޓީގެ އަތުން އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ކާމިޔާބީއަކާއެކު އަލިފުށީގެ ޓީމް މޮޅުވެގެން، މޮޅުވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ހަމަ ހުރިހާ ރައްޔިތުންގެ ވެސް އުއްމީދަކަށް ވާނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަލިފުށީ ޓީމަށް މިރޭގަ މި އައްޑޫ ސިޓީއާއެކު މި ކުޅޭ މެޗުން މޮޅުވެ، މި މުބާރާތުގެ ފައިނަލުގަ އެއްކޮޅުން ވާދަކުރާ ޓީމެއްގެ ގޮތުގަ އަލިފުށި ވެގެން ދިޔުން އެއީ އަޅުގަނޑުމެން ހަމަ އެންމެންގެ ވެސް އުއްމީދު. އެހެންވީމަ އަޅުގަނޑު ދުޢާ ކުރަނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ދުޢާއަކީ ވެސް އަލިފުށި ޓީމަށް މިރޭ މި މެޗު ކާމިޔާބު ވެގެން ދިޔުން. ސްކޯއެއްކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ 2-0ގެ ނަތީޖާއަކުން އިރާދަކުރެއްވިއްޔާ އަލިފުށި މި މެޗު ކާމިޔާބު ކުރައްވާނެ ކަމަށް. އަޅުގަނޑުމެން މިތިބީ އަލިފުއްޓާއެކީ، އަޅުގަނޑުގެ ސްކޯއަކީ 2-0، އަލިފުށި މޮޅުވާނެ އިރާދަކުރެއްވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ގޯލްޑް ކަޕްގަ މިރޭ ރާ އަލިފުށި މި ކުޅޭ މެޗު އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ފާއިތުވެދިޔަ މެޗުތަކަށް ބަލާއިރުގަ ހަމަ ރަނގަޅު ނަތީޖާއަކުން އަލިފުށި މިރޭގެ މެޗު ކާމިޔާބުކޮށް، މި މުބާރާތުގެ ފައިނަލްގެ އެއްކޮޅުން ވާދަކޮށް، ރާ އަތޮޅު ފަޚުރުވެރިވާ ފަދަ ކާމިޔާބީއެއް އަލިފުށިން ހޯދާނެ ކަމުގެ އުއްމީދު އަޅުގަނޑަށް ހަމަ ޔަގީނުންވެސް ވަރަށް ބޮޑު. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ މިރޭގެ މެޗު އަލިފުއްޓަށް ރަނގަޅު ކާމިޔާބީއެއް މިންވަރު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ގޯލްޑަން ކަޕް މި އަލިފުށި އައްޑޫ ޓީމާ މިރޭ ބައްދަލު ކުރާއިރު، މުޅި އުނގޫފާރު ރައްޔިތުން ވެސް މިތިބީ އަލިފުށި ޓީމާއެކު. މި ފުރުސަތުގަ އަލިފުށި ޓީމު ގޯލްޑަން ކަޕްގަ ކުޅުނަސް އަސްލު މުޅި ޓީމު އެ ތަމްސީލް ކުރަނީ ރާ އަތޮޅު. އެކަމަށްޓަކާ ރާ އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނާ އަސްލު ހާއްސަކޮށް އުނގޫފާރުގެ ހުރިހާ ރައްޔިތުންނާ ޒުވާނުން މިތިބީ އަލިފުށި ޓީމާއެކު. އަލިފުށި ޓީމަށް ހަމަ އުނގޫފާރުގެ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ހަމަ ކާމިޔާބު އެދެން. މި ފުރުސަތުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވޭ އުނގޫފާރުގެ ދަރިޔަކު އަލިފުށި ޓީމަށް ކުޅޭކަން. މިވެސް އަޅުގަނޑުމެން ހަމަ ފަޚުރުވެރިވާ ކަމެއް. އަޅުގަނޑުމެންގެ އެދުމަކީ މިރޭގެ މެޗުގަ އަލިފުށި ޓީމަށް ކާމިޔާބުވުން. ހަމަ އެއާއެކު މި ކުރިއަށް އެދިޔަ މެޗުތަކުގަ އަލިފުށި ޓީމު އެކުރި ހިތްވަރަށް ހަމަ އައްސަރިބަހާ ސާބަސް ދެން. އަޅުގަނޑު މިރޭ ސްކޯއަކީ 2-0ކުން އަލިފުށި ކާމިޔާބު ކުރުން. ގޯލްޑް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ރާ އަތޮޅު ތަމްސީލް ކުރާ އަލިފުށި ޓީމް މިރޭ އައްޑޫ ސިޓީއާ ބައްދަލު ކުރާއިރުގަ އަޅުގަނޑުމެން ރާ އަތޮޅުގެ ހުރިހާ ރައްޔިތުން ވެސް އަދި ހުރިހާ ރަށްތަކެއްގެ ހުރިހާ އެންމެން ވެސް މިތިބީ އަލިފުށި ޓީމުގެ ފަހަތުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންވެސް އެދެނީ އަލިފުށި ޓީމަށް ވަރަށް ފުރިހަމަ ފޮނި ރަނގަޅު ކާމިޔާބީ ލިބިގެން ދިޔުން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިރޭ 3-1ކުން އަލިފުށި އިންޝާﷲ މޮޅުވެގެން ރަނގަޅު ނަތީޖާ ނެރޭނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މުޅި ރާ އަތޮޅު އަދި އުނގޫފާރުވެސް މިއޮތީ އަލިފުށި ޓީމާ އެކުގަ. ގޯލްޑް ކަޕުގަ އަލިފުށި މި ދައްކަމުންދާ ކުޅުމާމެދު ވަރަށް ހިތްހަމަޖެހޭ. އުނގޫފާރު އެފްސީގެ ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އުނގޫފާރު އެފްސީވެސް މިއޮތީ އަލިފުއްޓާ އެކުގައި. މިރޭގެ މެޗުގަ ފުރިހަމަ ކާމިޔާބަކަށް އެދެން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ގޯލްޑް ކަޕްގަ މިރޭ އަލިފުށި ބައްދަލުކުރާ މެޗު އަޅުގަނޑުމެން އުނގޫފާރު ހަމަ ހުރިހާ ރައްޔިތުން މިތިބީ އަލިފުއްޓާއެކު. އަޅުގަނޑުމެންގެ ފުރިހަމަ ސަޕޯޓު، ފުރިހަމަ ތާއީދު އަލިފުއްޓާއެކު. އިރާދަކުރެއްވިޔާ މިރޭގެ މެޗް އަލިފުށި ކާމިޔާބު ކުރާނެ ރަނގަޅު ނަތީޖާއަކު. ސްކޯއަކީ 2-0. އައްސަލާމު ޢަލައިކުމް. 90 ޕްލަސް ގޯލްޑް ކަޕުގަ މިފަހަރު އަލިފުށިން ދައްކަމުންދާ ކުޅުމަކީ އަސްލު އަޅުގަނޑުމެން މިފަހަރު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކުޅުމެއްކަން ބުނެލަން. އަދި މި ކުޅުމުގަ އަޅުގަނޑުމެންގެ މި ރާ އަތޮޅު ތަމްސީލު ކުރަމުން ދާތީ އަޅުގަނޑުމެން އެކަމަށް ވަރަށް ފަޚުރުވެރިވެ، ވަރަށް އުފާކުރާ ކަމެއް ގޮތުގަ ދަންނަވާލަން. އަދި މިފަދަ މަންޒަރެއް ފެނުމަކީ އަޅުގަނޑުމެންގެ ހިތަށް ވަރަށް އުއްމީދީ، ވަރަށް ފޮނި ބަސްތަކެއް އުފަންވެގެން ދާ ހާލަތެއްކަން ވެސް ފާހަގަކޮށްލަން. ހަމަ އުނގޫފާރުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން މިތިބީ އަލިފުށި ޓީމާއެކީ. އެހެންވީމަ މިރޭގެ މެޗުން ވެސް ކާމިޔާބު ހޯދުމަކީ އަޅުގަނޑުމެންގެ އެންމެންގެ ވަރަށް ބޮޑު، ވަރަށް، ވަރަށް ބޮޑު އުއްމީދެއް. އެހެންވީމަ މިރޭގެ ސްކޯއަކީ 2-1، އަލިފުށި ވިން ވާނެ އިންޝާﷲ. އާދެ، މިހާރު ކުރިއަށްދާ މުބާރާތުން އަލިފުށި ދައްކަމުންދަނީ ވަރަށް މޮޅު ކުޅުމެއް. މިރޭގެ މެޗުން އަޅުގަނޑު އުއްމީދަކީ 3-0ކުން އަލިފުށި ކާމިޔާބު ހޯދުން.